အားလုံးပဲမင်္ဂလာပါရှင် Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆရာဆွေမြင့်တနုပြုရဲ့ကျွန်ုပ်နဲ့အမတ်တီးဆိုတဲ့ဇလံလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့မှာတော့ကျွန်ုပ်တပေနဲ့တပေကျော်ဘိုက်ကလေးတို့ကမနက်ခင်းဝယ်မတေးမြင်မနှုတ်မချင်းမထတော့ဘူးလို့ဆုံးဖြတ်ကစီးစိမ်ရှိနေကမှာစတော့ရေးပြိုးစတော့ကျွန်ုပ်ရှိပါရယ်ဘသူတွေပါလဲအိမ်မော်တက်ကြပါအောင်ဧည့်သည်လူပြိုကြီးစောတံမောင်နဲ့ဧည့်စိမ်တဦးပင်အလိုကိုစောပါလာပြို့အချောင်းထုတွေထမထူးရဆရာတော့ဒီရန်ကုန်ကဧည့်သည်ကဆရာတော့နဲ့စကားနည်းနည်းပပပြောကြံလို့တဲ့ဟုတ်ကဲ့ပြောနိုင်ပါတယ်ဒါကျွန်တော်တို့ကြုံတိုင်းရွာရဲ့ကြက်တရီဆောင်မြန်ရစာတွတ်ပြီးဆိုတာပါပဲမော်ဆိုးဝါနဲ့အတွေ့အကြုံမှာတော့ဒိတ်ပါပဲကိုမြဦးတောကောင်အောင်လိုက်ခဲ့ဖို့တဲ့ပုံကိုကြည့်ပဲစိုက်တာမေးနိုင်ပါတယ်ဗျာကိုမြဦးကအမေးလိုက်ဝါသနာပုံရတယ်ဟင်းကျွန်တော်အမေးပြက်ဝါသနာမရှိပါဘူးဒါဆိုဧကနာကအမေးပြက်တဲ့အကြောင်းကိုရေးတဲ့စာရေးဆရာများလားမဟုတ်ပါဘူးခင်ဗျာဦးရှန်စာအဖခေါ်လောက်ပါပဲဒါဆိုရင်ဒီလိုပါခင်ဗျာကျွန်တော်ပစ္စည်းတစ်မျိုးဝယ်ခြင်းလို့ပါအပြောမြန်ပြီလို့ကြားတရေလားစိတ်ကြုံနူလားကြောက်သွေးလားကြံ့သွေးလားမဟုတ်ပါဘူးကျွန်တော်လိုချင်တာကဓာပီးထုတ်ပီးတနက်ပီးစေးမျိုးခင်ဗျာအိုးကျွန်တော်ကပီးစေးဖော်ရောင်းသူမှမဟုတ်တာဘယ်ရှိပါမလဲကျွန်တော်ဆိုလိုတာကဒီလိုပါခင်ဗျာဆရာတို့ကရိုးမတခွင်ပြည့်ပြည့်စုံအောင်အမင်းလိုက်နေရဆိုတော့ထူးဆန်းတဲ့ပစ္စည်းမျိုးတွေတွေ့နိုင်ပါတယ်ဥပမာဂျိုးအမတ်တေးတို့ဝမ်မန်ဆွေခင်းပိတ်တို့ပေါ့ဗျာကျွန်တော်အမှန်အားတင်ရတယ်ဂျိုးအမတ်တေးဝမ်မန်ဆွေခင်းပိတ်ဟုတ်ပါတယ်ဆရာတို့အဲ့ဒီပစ္စည်းများရှားနိုင်ကျွန်တော်ပြပါစစ်မှန်ရင်ဈေးကောင်းကောင်းပေးပါမယ်ကုတ်ကုတ်တော့ဘာလဲရင်ဘာရီဈေးကောင်းပေးမှလဲမြင့်ကိုပြောစမ်းပြောစမ်းဖေးချင်းကပြင်ရောက်နေမှမသိတဲ့မသိမြင်ကငွေစကားကိုနှစ်စွန်းနှစ်ပြားကြားတဲ့အခါစိတ်ဝင်စားစွာဝင်ရောက်မေးမြန်းတယ်ဒီလိုပါမမမြင်ဆရာတို့လိုမုံဆိုးကြော်ကြီးဂျိုးအမတ်တေးတို့ဝမ်မန်ဆွေခင်းပိတ်တို့ရှိရင်ဟော်ရီကကိုမြဦးကဈေးကောင်းပေးပြီးဝယ်ကြတော့ပါအိုးကိုကိုတို့ရှာရင်မရဘူးဆိုတာဘာရှိလို့လဲရှင်ရမှာပါရမှာပါငါမောင်တထက်ငါမောင်ကဘယ်ဈေးလောက်ပေးနိုင်တယ်လဲဆိုတာကျွန်ုပ်ကငွေအတွက်တော့အာမခံရဲလာတယ်မသိမြင်ကြောင့်မျက်ကုံးလှုပ်ရချီပြီဂျိုးမတေးတာဆက်ပါစေဗျာတလုံးကိုတသိန်းတိတိပေးမယ်ကြည်သုံးချက်ပဲဆက်မယ်ဟုတ်ပြီလားအိုးတသိန်းဟုတ်လားတသိန်းတသိန်းကျွန်ုပ်တသက်တာဝယ်အဲ့ဒါလို့ငွေနဲ့ပတ်သက်လာရင်မထိန်နိုင်မသိမ့်နိုင်ဖြစ်လို့ရှိတယ်မသိမြင်အမှုရာမှာရိုးတာလာချီပြီကျွန်ုပ်ကမကောင်းချက်နေတယ်စတော့မယ်ထင်ပါစိတ်ချစမ်းပါရှင်တပတ်လောက်ပဲချိန်ပြီးရစီရမယ်နော်ကိုကိုတော်နော်လို့ဝမ်မန်ဆွေခင်းပိတ်ကရောဗေးစည်းလဲငါမောင်အဆွေတစုံကိုတတောင်းပေးမယ်မန်ဆွေရယူတဲ့နီးဆရာတော်သိပါရဲ့နော်စဉ်စစ်တော့ကျွန်တော်အသေးချာမသိဘူးတော့ဟန်ကုဖို့ကကျွန်တော်ရဲ့လက်တော့မယ်ကျွန်တော်အတွေ့အကြုံရဓာရီဟာအသေးဖွဲပါကိုမြအိုးကောင်းပါပြီဒါဆိုရင်ဆရာတော်ကရအောင်ရှာဖို့တာဝန်ယူပါကျွန်တော်တပတ်ပြည့်ရင်ငွေထုတ်ပိုက်ပြန်လာခဲ့မယ်စိတ်ချလက်ချသာပြန်ပါရှင်မမတာဝန်ယူပါရယ်ထိုနေ့မှစပြီးကျွန်တော်နဲ့ဘိုက်ကလေးကမသိမြင်ရဲ့လောဆော်မှုဖြင့်ရိုးမတော်တွင်ဝင်အချိန်ကုန်ရပါတော့တယ်။ဂျိုးအမတ်တေးဆိုတာဟာဂျိုးဦးကထုံးနာပေါ့ကွာမကွဲဘူးမားတယ်။ကြောက်ခဲတစ်လုံးလုံးမားတယ်။သူ့ကိုစောင့်ထားရင်ဒုဒ္ဓါလောက်မပြောနဲ့။တနေ့နဲ့ပြင်အောင်ကြည့်မထွက်ဘူး။ပြီးတယ်ပေါ့ဗျာ။ဟာဒါဆိုအများကြီးရအောင်ရှာပြီးတော့ကျွန်တော်တို့အတွက်ပြီးစေးစောင့်ထားရင်မကောင်းလားဆရာတော့။မင်းကိုဘသူကများလှုပ်ကြံမလို့လဲကွာ။ဟာဆရာတို့ကလည်းကျွန်တော်တို့ရှာဖွေစားတော့နေရတာသားရဲတွေပေါ်တဲ့ရိုးမဗျအဲ့ဒီပြီးစေးတာရရင်ဘာသားကအန်ဒီရဲမှရှိမှာမဟုတ်ပေါ့ဗျာ။ကြိုက်လို့လည်းမရပါလားဘလို့တတော်ပါပါလေ။ကြားစိတ်ညရပါလား။ပြီးစေးပြီးစေးဘေးကအစာရှာရမနာမသိပါဘိုက်ကလေးရ။အိုးငှက်တိုက်မှန်တမျလိုက်နိုင်ပြစ်မယ်ဗျာ။ကြားရစရတော့ကျွန်တော်လည်းနှလုံးပြူတနက်ကိုအားနာစွာကြည့်တယ်။ဂျိုးငက်မြအတိုက်ကိုလိုက်နိုင်ဖို့ဆိုရင်ဒီတနက်ကအပိုးတက်တက်တာဖြစ်တော့မယ်။မတက်နိုင်ဘူးလေရှက်ပါပြီစရတော့ဒီလိုနဲ့ကျွန်ုပ်တို့ကတတော်ဝင်တတောင်တက်ကြတယ်။ငှက်တိုက်တွေးသည်မှအပင်ကိုတက်နိုင်ကြပါတယ်။စစ်တို့ရဲ့ဥရောဥပဲပြဘာဥလဲမသိဘူး။ဖောက်ကြည့်ကွာမကွဲမပိုင်တော့ဒါအမတ်တေဥပဲ။အကုန်ကွဲကုန်နဲ့ဆက်တော့ရ။ဟေး?ကွဲကုန်မှတော့တောက်ပြက်ပေါ့ကွာအားစေးပေါ့။အမောလုံးစေးထက်အားရှိတယ်။ဒီလိုနဲ့ကျွန်ုပ်တို့ဆရာတပင်မှအတိုက်ရှာလိုက်တက်နိုင်လိုက်စမ်းတက်လိုက်ဖောက်တောက်လိုက်လုပ်နေကြတာကမနှက်စာထမင်းလွတ်တယ်။တချို့ငှက်တို့ကသူတို့ရဲ့အတိုက်ကိုဖျက်ရပါမလားဆိုပြီးအညိုဖြစ်တိုက်ခိုက်တတ်ကြရာကျွန်ုပ်တို့မှနာကျင်စွာအဟိရင်လက်လွတ်ထွက်ပြေးရတတ်တာကလည်းအကျဉ်းချင်းပြိဟိပြိဟငှက်နှုတ်သေးတိတ်ထက်တယ်ဒီတိုင်းသာဆိုရင်တပတ်အတွင်းဂျိုးအမတ်တေးရနိုင်ပလားဆရာတို့ရဲ့ကျွန်ုပ်တို့တွေ့သည်မှအတိုက်ကိုလိုက်နိုင်နေတာတိတ်မားတယ်ဂျိုးငက်ကလွယ်ပြီးတခြားငက်တွေမှအမတ်တေးထုံးနေလို့မကြဘူးဘူးပိုက်ခလေးကြီးကဲဥမှကြီးကဲအမတ်တေးရဲ့လို့မရှိဘူးကျွန်ုပ်တို့ဖြူဟာပြောင်းမှဖြစ်တော့မယ်ပြောင်းပြို့ရှာပုံတော်ဖွင့်ကြပြန်ပြီဂျိုးငက်တွေတခါရေးဖမ်းများမလုပ်ပါနဲ့ကွာသူ့ဥလည်းယူသေးတယ်သူ့အသက်လည်းတက်သေးဆိုရင်အင်မတန်မှတရားမရကြပါရဲ့ဂျိုးငတ်တွေးတယ်
two a time, a medicia melu de yadi bion and bamla. Chunga tai she dead at beha, de yadri osai ni dead day. A meditona and enga duha, two char at the bawa she day. A tai she jamale she may. The count de male ujane uta jari. Sado a meditango gongtin, you know. Danini ro, genobio piabaume. Genobi, moso jo ute be a jambio piayin. A medis way in a better day, but who to dare go mint the yame. A kuro jo medi yaboga a tika soro, shall we loja also. Tozin, Jogu than jari a benji bogo by kalima, linear so at dare. Dudo Jogu than a piota javi. Sato ya, natai matri ubia. Majami by kalipian san lava dore. Sato, the kaunoshi uro matriu. By kaliga a boba dare, tone one dare. Sato ye dreamy bu chone ma, he? Chino a pila jiji ya, ping and ubamana she umiao duyare. Ha, by kali, da jo u hobamala. O sato gale. Amati uzuro, tu chavi jima nima bobia. Ha, anidule amyati beseto. Gue dore umiago, a chini mapian to a teno duga daljavari. Ananga nisoso a yadaga, tu se pitre. Sato in nirebia. Aramapo ashia botapegia, a ni dem yali, ashia dem yali bogwa. Teno dua sent them um almine umiago de lomi de long posa jari. Amati uma badi wala. Amati malagi a haraposia toye. Ha? Sasato mumuji. Hobari, Napoji de ganga to Urigo, Dilumin to Layareka, Pienzo at all that trappy, Mimingayago Lightia, Nagama genotoma lebi with Shimile. Pihi, piha, Nambo Tilugaro sim and mibuhe. Genotole, John Nigel, I shall. Napoji bala the last of your lady of your piari. Sasato, digangi, you pit the topio, Namoso in ya aye now lame gangi. Tilung am we muka, do ya ugo piersi sat out to miao. She's on ye pia shabby about the leshi jaya. Genoma na long bune gaze at don't see when chosy gayare. Dodi apple. Shua bian to a madima bake dolly. Nam we did ye jow, madim yena, shad and gang ye look one yam mire. Dinny can gang on yare. Genodong am we ji bala dolly, madim yena ga, langa bow pansy. Do my lujana ga, the dain den, to a madi ubi. Doka dobby. Bama miyagi, bohola. Uama nailungam will like a dee. Geno do let you zara with me. Yangu nyane. Nayaza dobby boy can die to ga. Jua matigali my yam, mashana buso ye. A jaja nibiro, jalu mamma dobu no. Geno ya mana de yago ta don don it, lean it the lobe. Dimme, me, geno go so gala da la guai. Ame, hold up your rat, doa palo genole. Ah, timima. He bikely tapis, eh? Mamma mamma no seato the tatita. Bima da pizza magua, Timiman is a gapio nilum a piafu. Bikeliga tongin soane, lampi lari tago sharane, madimian gale, sakane and nakalavi. Timian a heat, damnation, no? Tia, titi liza. Me pain is the mammy, eh? General Nambo mujigo, no no simbimino. Madimia bought 20 de genoia dota miao, Nambo jisigo, pianle, be like barore. Timuia ubi yoa, jin jin, madimian, eh? To do lari, keha, keha. Madimian got out of your doubt away. Chenoka kati pitayara, mima tessa luma kati de. Cholo mima attendi mekana buno. Tanu jara kati tiba. Tajamu mima mayuchena. Not a name or geno do juma dorego winge jabia. Tinko the mamiane song the dru no setaka. Seto ye dini ganga mazi. Seto mamma minciara diju amati mami hai. Shinga piabi tenebia. Hoba hoba. Geno do le juza jarabiha. Juma daughter quinga a tai bounce zombie. Son no mwe ura, mana mire. Chu amati de longo de deino, was a gimbe de songo de tano seto, hopa hopa. Sado, Malekuma ju amatigo, a tinko can shani mesa, Lekuma jesi with shaja and gome. Papisi legua, ju amati tell, was a gimbe ga bulwere, was a gimbe de song de tang so says on the day, mayang la seto. Hote, hote, tenoto dover borinio, chita chaso. Was a gimbe le shame, watale, shansa yame, say gansu de dame. Do ye gano set the tea? A so yaboga diga qua, though kind tongue me qua. Set up, good day, do that tuba. Tanis yato ying with the danya in Palomelo say goodale. Geno say goodaga, madimian geno togo, we be bamalalo. Or a unasura, we can boom up, we shabu no seato. Motabia nabia yuatado, wado misuriga, a see ye, do yalo geno do one diari. Wato gaine, a mialo yamehe. Matami attained in Pikeliga, wato gaimiago, junjans, a lolo busy doabi. Taniaga song jaso. Madimia be like the Ganyan Domiago Prince Ajari. Down the nana, he say. Ha, said to ye, who huma? Dowaji the Gaune. Dowajiga, though Gashiago, the PP Tinker Lani, eh?
ทีนี้มาว่าสวยเก่งไปอาจารย์ไปกันเลยอาจารย์น้องเชียงพี่อะไรว่ามันสวยยาววัวกูเชียงน่าจะยังสามไหมว่ากาลูกโตตาเนี่ยเปลี่ยนไปเจ้าช่างเต็งยิ้มว่าเป็นอุปมีว่าสวยจูไหมอะไรว่าเป็นตัวเป็นมาสวยจูเจ้าเนี่ยว่าสวยหัวช้ามาว่าสวยเก่งไปกว่าว่ากาไม่สวยกูอายาไปยาสานี่จะโน้เล่นน้องกันนี่ไปรอที่ดันลงสวยเช่นกันเด้ทุกตัวจะโน้ยชิมยังสิกาแต่กันจะกูไม่ยินใจอะให้ตากุย ว่าจีก้าแต่งจานในสักหนึ่งจะโน้ไปเลยไรเด้จะโน้เล่ตรงสายมันรอไปทุ่งเชียงพิชัยเลยยะว่าจีก้าลาลามาไม่พอมั้งเพื่อพิมพ์มาตรงที่มาไม่ถี่เว้ยที่รู้เนี่ยจะโน้เนี่ยตากรรมมาท้องสันได้พี่ฮีพี่ฮะเทนเอวิวแต่ชีมาช่างแบบปีนี้มาไปกลีทองตาเร่ตัวกุ้ยมาจะโน้จะเราไม่ตัวเจียจะโน้สาวทุบเชิดตัวเร่กูชูกูแบบปีเฮ่หน่วยจูเนี่ยจะโน้ตัววัดจีพี่แบบเจียช่างกังหลุดตาเช่นตายาตัวเร่พยายามตัววัดเดีย ตัววัจีมาเป็นสีมาของใส่กามาไปกลีกาเชื่อวันสว่าได้ใครไล่ปารอเลยวัจีสวยกับเป็นสีมาใส่วันจูใจเขเลยไปกลีมาวันตาอายาชิลาเลยไอ้ไปกลีปีมาทบากว่าจะโน้กูจูพี่ไปบ่าวฮ่าฮู้เดี๋ยวเสียดจะโน้วันตาลนมีตัวไอ้ลาวิลาวิไปกลีกาจะโน้ชิดไปมาจูกูลาเพียตีวิลูเทนทายตัววัจีกาท่าเป็ดเจียเอามือลีเพียไปกลีมาวัดเป็ดเจเอเชียนเพียมยาวเด็ดตัวยาตู้เย่ข้ามาจูกูสังเพียงไล่ตลุพี่ยาโร ฉันก็อาจจะก้าวหนีแต่ยังไม่ได้มาเชื่อพี่นี่เด็ดตัววัจีมาหรอทัวร์ข้ามาสีวันชดดอเลยตัวที่อาบอสุภาแค่นี้ล่ะว่าไปแค่ไหนยังได้ไปคลีมาตัวเป็นอิสลามวิบารีเจมบาร์อิสลามวิโยบยาที่รู้เนี่ยฉันก็มาแม้สวยเก่งไปแต่ส่วนเนี่ยว่าเตจิโอจิกาปีที่พี่อะไรอาตาปอยามาสวยแต่ตั้งใจไปกว่ามีประสบเพียตัวหรอมีมามาเหมือนกับอาชีวะโชคปีมาบ้างกว่าประสบทวีปีบุรอวิบิวฉันก็ดูเยี่ยชัวเปลี่ยนชีลันหนึ่งกับมิวจัวโต ส่วนแล้วแต่จวนที่เลี้ยงยาตาเจ็บไปทงแสนใจไม่มาตีเหมือนกันลูกบ้าตัวมันแต่ไหนมาบุว่าสวยเก่งไปกูติดตาได้มาต่อแค่ติงสีทาลายปีหนาวอามันหาแดนสูรีดีมากูก็ดูยูกาลูลาบุลี่ไปรวยเนาะกูต้องยับพี่ลูมาว่าสวยเก่งไปเบียดีเลยเป็นแม่จูมาดีเวลาแม่มวยรีกูเล่นโลกกันลงมาเพียบพูเนาะแต่ติงเสียแต่ติงนายาแม่มาไม่จริงดิวดูบ่าวแต่ติงยาบีมาหน้าจะมาดอ แต่ตีนพอสามวันเนี่ยโตใจแต่ให้มิวส่งเงินช่วยไปรอเอ็งกันมาแข่งตาตีนช่วยบ้างไหมซาร์ร์พอสันนี่รอเอ็งกันฉันเอากาฉันตาเจเอ็งมาโกะข้ามยาสอนมาเขียบุเร่ถ้าเป็นแม่เปียมามาฉันตาปุ๊บฉันก็จะใช้มารอมาตีมิวสกาจ้าฉันเอาเย่ฉันตาลูเจนสนะอันแม่เปียมบอลลาบารีไปกันเลยวิดีโอเพื่อนกว่าสไลน์เนี่ยใส่กูยังยาวฮะฉันเอากาไปอุนิยากระเสือเพื่อนมาละเชนี่อาบยากูก็ตัวเย่เนียนซูเมียตุซาดะไซน์เว่มาลุยังตาซีโกใส่เกี่ยมเอาปุ๋
ตัวเองจอดันตัวที่บอกว่ากูจะเช่นใส่กูเช่นนี้เลยจ้ะเนาะแล้วดูมาหรอตัวกระตุ้บไปบางไงนี่อารมณ์ตัวรู้เนี่ยตัวละสาเรวัดพิจารณ์เลยโจ้สีทว่ากูเชื่อไม่ใช่บุอเมริกาเลยจ้ะเนาะอเมริกาเลยจ้ะเนาะสาเราตัวมาตัวหนอตัวมาแต่ยาบาลไม่มีใส่กูเลยร้องว่าเอาไม่ยาบาลละไม่เย่ว่าสวยว่าจะกางลงยาเราเมียนามยาบาลละมามามีสะดวกที่นี่วิดีโอบุลีมามามีเสียต้องลงยาบาลละ ยันเลยยันเลยเกจีไปรอตั้งเลยป้าไปกันเลยไม่มาเลยก็งูอะไรเป็นเลยเป็นเนี้ยเป็นชาเลยเกจจะลงหนอซองซองมิวอยู่ว่าตามยาไปตาลายตัวไปรอตั้งตาลงเพียมาตีเมียชาเลยก็เลยเอาเนี่ยขามาไปกันเลยกันเลยตู้สนาโกมองวิมายเนี่ยเต็มยาชาเลยมามีพะหูตุตาลีปาลียังไปรูปบุรีงางงางาเสร็จแล้วป้าป้าพี่เลยพะหูตุตาป้าพะหูตุตาเลยโอ้โหโหโหแต่นี่แต่นี่เป็นสัมบูรณ์ทอยามเลยเส้นซานี่แต่นี่น่าจะตลาดเช่าเส ฉันนี่กูคนยานนั่นสิตัวจริงนี่บ่หูตัวรู้ใจยังก้ามาก็มาแค่ไหนเนี่ยนี่เสียตัวสิมาซีบูบะบ่หูตัวได้มาแต่บางทีตัวจะรอแต่มองเรื่องมองนี่ไปดูมียาเยอะสบายไปฉันเอามาจะไปจีตัวสิมาก้าวลาต่อเลยฉันเอามาเต็มเนี่ยเนี่ยเป็นแต่ลายป้ามาเป็นแต่ไหนล่ะใส่ใส่ตาเนี่ยอะไรไปกันเลยก้ามาเต็มเนี่ยถอดตัวเองแต่สักแค่ทับยันเจ็บีสะดวกฉันเอารู้มามีงูเป็นยาไปมาเพื่อจอมไหมเฮ้ยพารีพารีมียาเป็นยาไปมาเลยเลยสะดวกเส้นทางจีจามี
ตัวนี้ตัวมันมาเมียมองหน้ามาเย็นหน่อยฉันพิจารณาเลยกว่าฉันพิจารณาหมอบ้าเสียจ้ะมันมาเมียแต่บอกท่าเปียงตัวอ่อนลงวะสู้จะมองจะไปเจอจ้ะแต่รู้เสียจ้ะเสียงพี่ว่าตัวมันเปลี่ยนอะไรกับไปคลิกก็ไม่เจอเอาไปคลิกก็จบไปนี่มันกำมืออย่างไรมาฮอดอ่ะเจ้าเสียงมันตัวเก่งกับไปกำจีสีเดียวซะไปรู้ฮักกับไปรู้เพียบีนี่มันกำยาร้องฉันเอาตัวมันนักกายาเลยว่าส่วนนี้ไปแข่งทายาลีไปสู้เลยเปียร์อ่ะ
Aku asal esai tapi lo, nasi ini pihara ni mabo. Eh, dah soin sisi ya uya jangan gua topeng leh sih. Jono le era time mabo mati minggu sah ni apa? Kaya ku jono sih ya topeng yang ramla. Jono le mati minggu ya piu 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 ada jangan gua cipi lo, tapi aku le piu lo, piung lain mili mati naik mabo. Mian mian jangan aku topi, doja pihara ni mabo. Siaji, siaji. Oh, aku topi bala, lama piu. Kisah tu mian sih dala. Pakai dua wapak kaya lo siaji. Eh, tu dua mian tu ada lah. Tapi dua mian lama bau. Asalnya cobi mampak yang yara suruh tempat bau tua raba, mati minka atau suri ni lo. Lama uyi acangka pakai liat tanyaku kekana nama ni lo. Cenok kali pakai liat, tu mama minka video buat mobil lo piacang sangjang, paman piacang piolai deh. Oh, dulu lah, timin cangno cok tibi tapiu. Siapa bapa, pakai liat cok kuni bapa. Engkau jauh tu pakai liat sangat bi tau si lingsi bi deh. Saji, cuma mau li suri ni ada lah sih. Wasai suram yuha di so terjawab lo. ป้าสก้ากูขันเช่าสิเลยตู้อันไหนอยู่ขันยามไหมอายุจ่อรีตู้เช่าไหนเนี่ยด้วยตู้เสียงตาเปลี่ยนเสียงท่ายามไหมอันไหนอยู่ยามไหมเสียงเปลี่ยนเสียงท่าไม่เข้าละโอเคอินลี่จะมาเมาลี่จะมาบุกอธิการไปอยู่มาเต็มเย่เสียงโชว์แตงก้าตู้ที่มึงกล้าเสียงจีเสียไปที่โลเน่อุยอาจารย์เปลี่ยนตัวรักกันมาเต็มเย่ไม่ใช่แม่ปงมางั้นมองไปคลีขันยามมามามีแต่ตอนวิดีโอตัดจีบละโอเคมามามีมันเป็นเตยนาบ่เข้าละ โอเคมามามีฉันจะดูหน้าแต่หน้าจ้าบีพาพี่เลยหัวการลูน่าโตฮะพาพี่เลยแม่พี่น้องจะยังใจอเมย์พี่ถอดท้าไว้ฉันเอาเลยพี่จะลาบีอาการยังสั่นไปคลิปเนี่ยดูอเมย์ไล่เนี่ยจะจันโอกาที่นี่มารอพ่อหมอตะกูได้เพียอยู่มาจอดเองช่างชะเจ้าวิ่งเอาเขยเลยสวยการเราไม่ชอบฉันเอาตะกูได้อาศัยปู่บีบอกเลยนะบอกว่าอากูเล่าสิ่งสอดจะมองในไปคลิปว่าพี่รู้จริงหรือเปล่าบีทุนี่ตอนเดียมามีที่ตากรรมมาไม่ตัวยาว พี่ชาวตัวลายยาเจ๊งยาตาลกาโรย์อาจารย์ยาจ้าอยาตัวเล่จันโอเซมาพิเศษมุอันเล่มชีบุแกมาเก้าในนี้ตันีบ้าไปนี่ฮะมุ่งแต่ยามาสังลาเจ็บีตากล้องยาฮะจันโออาจารย์อัดด้วยเนบินเจ้าชาจารุเทนีชี้อะไรเพียงจะตากล้องมาไปนี่อยู่บีพี่เมย์เมียนสุจันเล่สุบสีรอจันโอเล่เสียชกาจูมาดอเรียนเล่ทว่ากับเกวารีที่จะนี่กองยิมยูกาลูลาบุต้องยาเป็นจันโอเร่แต่ไหนบุลีจูซายันเนมันเพี้ยเขียะ ชาวไร่ก็ยาวได้ขามาโรจะน้องเงี้ยจีไรยะเฮ้งามมือบีเมจ้าเข้กูเห็นเราจุยลูกกันเราไม่ยาวกว่าเก๋กว่ากวางบ้านอยู่ตัวจะลุมาซองกันเนาะตัวตาในลาดะอากงเปียกตาไปตัวบาตาเจ้าเข้มากไก่ตาเจ้ากูใช้ยาตลาดต่อที่มาตัวจะจ้องไปตัวไปตัวสันติอูอังบ้านอยู่เองด้วยมาเป็นไรเดียกางเงี้ยสังจีมีเดจะน้องเยอุบีเปียงเปียงอุดังในลามันจียาอะไรล่ะตากล้องไม่ยาวอะไรจ้าเร ยังอยู่เว้ยมันจะน่าจะมุ่งจังทอดาสุดตัวเลยไม่รู้เลยกว่าอังบ้านอยู่ฉันก็ลาจีละหาเจอจะโน้มมันยังรู้บ้างเปล่าตั้งมันมาเลยเสียดอเองก็กลับมาจู่อุ้ยเปลี่ยนเทม่าใกล้ไม่ยากเลยเจ้าแค่รู้อุดลงปลาลาลูกทอดาพี่เป็นเนี่ยเป็นไรตาวะขมยาจู่ใกล้ไม่ยากเลยจู่เขาละอังบ้านอยู่ยังสกากะจะโน้ยทอดาเนี่ยนับผู้นักกูมีเปล่าตัวยาละเอาแอนโอชาวาทอเลยเขาเดลินเดียวจะโน้ยเปล่าไหมจะโน้ยเสียมันแล้วมาแกมาจ้าเนี่ยจู่เนี่ย
ਮਾਜੋ ਪਾਲਾਰਾ ਹੀ ਤਸੂ ਮਿੰਦਾ ਤੰਜਾਂ ਖੋਪੇ ਸਮਾ ਹੋ ਹੋ ਕੇ ਤੰਜਾਂ ਇਹ ਹੀ ਤੰਜਾਂ ਪਿਓ ਲਾਵੇ ਫੇ ਤੰਜਾਂ ਮੈਂ ਦੀ ਚੌਕੇ ਉਹ ਭਿਆ ਕੌਲਾ ਦਲੇ ਮਮਨ ਪਿਓ ਸੰ ਜੂ ਤਾਈ ਤੇ ਗਾ ਨਾਈ ਲਾਰਾ ਬਾ ਚੌਕੇ ਮੌ ਪਾਉ ਜੂ ਉ ਕੋ ਦਾਲੀ ਗਾ ਟਚਾ ਉ ਰੇ ਨੇ ਅਟੂ ਟੁਇਆ ਲਾ ਤੀਛਾ ਟੁਇਆ ਲਾ ਉ ਪਿਓ ਗਾ ਲੋਂ ਮੇ ਅਟੂ ਟੂ ਪੋ ਭਿਆ ਚਨੌ ਯੇ ਨੇ ਕਲਾ ਭਿਆ ਪੁਇ ਲੇ ਦਲੋ ਟਡੈਂ ਡੈਂ ਬਿੰ ਤੰ ਮਿਆ ਸੁਨਿਆ ਲਾ ਸਾ ਮੀ ਹੀ ਪਿਓ ਸ਼ਿੰ ਯਾ ਬਾਰੇ ਬੀ ਮਾ ਬਾ ਮਮ ਫਿੱਤ ਦਲੋ ਹਨ ਸਾਂ ਗਾ ਪਿਓ ਰਾ ਗਾ ਕਕੇ ਦੀ ਚੌਕੇ ਉ ਚਨੌ ਅਮਤ ਟਿਆ ਯੂ ਦਾ ਮੇ ਮਿੰ ਗੂ ਲੇ ਖੋਲੋਂ ਲਾਈ ਬਾਰੇ ਮ ਟੋ ਲੋ ਫਿ ਯਾ ਰਾ ਬੇ ਆਂ ਬਾ ਨਿਉ ਯਾ ਐਂ ਪਿਆ ਮਾ ਰੋ ਚਨੌ ਯੇ ਛੇ ਲੈਨ ੜੀ ਗਾ ਤੋਲ ਲੈ ਪੋ ਬਾ ਨੀ ਬਾਰੇ ਟਤੈਂ ਹੀ ਟਤੈਂ အင်္ဂုပြောင်းတဲ့အခါမှာမသေးမြေရုပ်သွင်းကိုမြင်တော့လဲမှတ်မှုချေတော့ဘူးရမလာပြန်မှုမဟုတ်လားကတော့ပြီကေတရာစာချင်းသိမ့်မင်းရဲ့တဲမှာကတ်တန်တော့အကြည့်နဲ့ကြည့်လိုက်ပြီးမှစကားကိုစင်ချင်းပြောစမ်းမှကျွန်ုပ်အရှိသေးကိုပြခဲ့ပါတယ်မသေးမြေမျိုးလုံးတွေကပြူးကျဲသွားတယ်ဘိုက်ကလေးကလည်းပါဇက်ဟောင်းသားဖြစ်သွားတယ်မမမြင်စစ်တွတ်တော်စီပြီးမောင်မလာတလားဗျာဟင်ဒါဆိုငါဘလို့လုပ်ရမှာလဲဟင်ကျွန်ုပ်ကလည်းတက်တာပေါ်မှာအချာနာဝင်ထိုင်ချလိုက်တယ်ဘိုက်ကလေးဗျာဆက်တော့မင်းတသိန်းတန်တဲ့ဂျိုးအမတေမြင်ဘူးသလားဘယ်မြင်ဘူးပါမလဲဆရာတော်ကသိသားနဲ့ဟင်ကိုကတို့ဂျိုးအမတေပါလာတယ်ပြပြဆက်မအောင်ပြင်ဝန်းထန်လိုက်တာကွယ်ဘိုက်ကလေးအိမ်ပဝင်းကျင်မှာလူသူမရှိကြည့်ပြီးတော့ခြံတကားပိတ်ထားလိုက်ဟုတ်ကဲ့ပါဆရာတော်မသိမြင်ကအလွန်ယိုဂျိုးစွာဖြင့်ကျွန်ုပ်ရှေ့ဝဲပစစ်တုတ်ထိုင်လိုက်တယ်ငွေမျက်နာကိုကတို့
ဟင်ဘာလို့ပြရအောင်မလဲဟင်မတိတ်မြင့်ထူကမှာကျွန်တော်နှစ်ဖူးမှာဖူးသေးကြောင်းမင်းများနဲ့ဟင်ကိုကိုတို့ရဲ့နှစ်ဖူးမှာအားလို့ဖူးသေးကြီးအဲဟဲ့ဖူးကြီးထွက်လို့ပါလားဟုတ်တယ်မြင့်ကျွန်တော်ရဲ့ကျိုးမတေးရဘူးကျိုးပတ်မှုပဲတလောက်တော့ရှိပြီမှာပေါ့ကျွန်တော်ကကပုံးစားအတွင်းမှာအောင်ပါညိုလို့အင်းရှိအဖြတ်မှာရှာလာတဲ့အမတ်တေကိုပြတယ်အိုးတသိန်းတန်ကလည်းတခုပဲရှိရနော်ဟုတ်ပါ
Tutu, Tari Nama Piome, T. Emma J. U. Tintalai, Manepiama, the Kepi may be sent at Yame, Emily, the Tintanji no. Not a name in a game, Poema Waking, a Pinga, Jempaso, Sagago, Genotuga, a yin sent at Tami. Yoga Luria Lama, so in Santa Pomalebu, Copia Sigo, Jaya Amaka, Wimbo Lura Bogua. How they said, Dio General Balu Santa Jamale. Ludi can be your Santa Yamagang Gugodo, Luriga Matingari Milon in a Tita Mashe, Dabo. A new mamma to carpe Santa Jamme. Sado, the net and giant or Luri Lati mamma ya. The nene a yen San Lopepia male. Pikely, Tane a yen pibido, Santa Giamme. Two gamadimian got tailans of Puraga. But two Santa Maledo. Pikely Piamaso in Donna Jobe Jama, Jodo, a Piamacanye Bushe. The dainter and Madavia, the neighbor bar teacher and a team of Bobia. The long nom of Piababia. Papure Pikely. Ta, Kazazia Mahabuno. นี่ตะเกดาเนี่ยเป็ดมาถีตัวให้เป็นแน่หล่อมะเลยนี่ละกะยอบะลောက်เตะโหลเลยมะตีหมิงกะจောက်กันกันนี่เจ๋บิจนุกะจ้าวินเพียนพี่ยาเรเกเกตีหมิงยอจนุกะอะสันตะมะคันยาอ๋อตะดะวะตะกองกองเนี่ยอะต้องจามาผิดดอมะจนุตุเอ็งมาคุยรีจองนี่ชื่อดาหมอบุเปตะดะวะเนี่ยสันตะมาเลยกระตบิมะมะหมิงกะเลยเปียลุยราเอาคัดโหลยะญะหิ้นลาคูซาเรจองจี้อูพั้นปิรสันตะบ่เฮ้ผิดบ่มะล่ะโดลงเยจองจี้เนาะ ที่ไม่มาจีกันเลยอาศัยกันเลยจะมาพี่เนี่ยมาเพื่อผู้ใบกันเลยจางอุปนิบิดอ๋อจูอเมจิโกจะมาชีวิตไทยมาต่อจางลบไปตัวมาอเมจิบาสงสารยามเองถ้าเพียงนิ่งๆไม่ช่วยเลยก็กูว่าสิ่งนี้ยากจีเลยเป็นชีวิตเพียงอย่างเสียดอ๋อมาเพื่อบอกว่าตัวมีอะไรว่ามาโดนสัตว์ตีด้วยโชจีอะไรนี่เราไม่เข้าปุ๊บถ้าส่วนตัวตะเกียบลุล่องมาแล้วเข้าไปฉันต้องจัดการเว็บอย่างยากเช่นเพียงไหมแต่มาจำเนื้อเสียงไม่มีแม่เนี่ยยิ่งนี่มากกว่าบ้าดอ จะได้ไปด่าสิโอต่อเส้นทางเนาะด่าสิไม่วัดกันเว้ยมั้งล่ะเสียดกันเว้ยมั้งล่ะแต่ยังไม่เกิดสาเหตุก็จะได้กันแล้วตัวอ่ะสองคนยังมาบอกมาเต็มยังไงจ้าตัวไอ้แดนจ้ามากลางมีเลยเจ้าตัวเว้ยไหมไปกันเลยทำไมอุตเตะอ่ะจะโน้กเสกุยอยู่ท่าลีมามามีเอ๋มาเต็มยังจีกันจะโน้บอกใจเอาลายปานนั่นลายจะโน้บอกเชื่อสนนักกว่ากามีดาวปิดาจะโน้บอกเดทท่าลายปามเลยฮะไม่จะกันเลยจะเป่าสนากันเลย ฮ่าเข้าไปมามามีอ่ะที่รู้จะเป่าเลยกูอเมริกาสวยท่าเป็นเล่าไหนมาเราไม่เข้าปุ๊บอ๋อสีตาตาเลยจะชาวเวียร์อะไรปอดอ่ะสันตโลจะไปยาวไปฮะเตเล่เอ็มยอมยินจีเดไม่มาบ้านละชาวะชาวะเก็บบ้านก็ทาวะรอเป็นตั้งทาร์ไอพีซีเลยไปกันเลยจะเล็บเองกูชิบไปเลยยาสังเสียมลูรับบุอากูเว็บจะจามไหมจูอเมริกาชีทาร์ไอจะกูเอ็งเล่ได้หนีมาทาบีรอไปกันเลยก็ชี้ในยันนามาทาในเป่าเต้ไปกันเลย แม่เอาเบียดที่อ่างตาเพี้ยทุเรียนเจียงเพี้ยเดจะก้าวมาจอบิจำเป็นบ่ใส่ตัวเลยแต่ที่อาเจียงไม่ที่มาเต็มยังกาวันตาอายาท่าอ่อเลยเอาไม่เอาไม่จะคลีกาไปกันจิโลละไปคลีละกาวิญญาโลละอันเมติกาไปสันโลละมติโอจะได้มาที่นั่นหรออันแม่ไหมจะน้อยเยี่ยมมือกูไปคลีกามาเจนับผู้จะน้อยเลยมันยามเอาเสียดอกแกอันเมติโอพี่ลอยไปมามามีมาเต็มยังกาจะเลยไปมาอันเมติโกพี่ปีรานเน่ไปคลีกามาใส่มาตัวท่านในเป้าชาลายะ ช่วยมาหัวละแต่เราหนีหนีเลี้ยวมาที่เวนี่มาละแล้วเตะปีตาบ่ถ้าส่วนอเมริกาจะไปบ่นกูก็ต้องเขาลาไปเลยทำให้ไปกันเลยไม่น่าจะเป็นเพียงเท่ามาไม่แล้วเตะจังผู้เสียชามะไปกันเลยแล้วเตะหลานจังจะน้องเนี่ยโดนจีกับเวสาวมาจะน้องพี่ตาเก็บบุบีชาวอะไรไปกันเลยอย่าเสียกองตะเพ็ปปีตาจังแล้วจะไปยังไงเขาไปเหตุถ้าส่วนจะน้องตัวอเมริกาท้าพี่ยังไปกว่าแต่เนี่ยปีมันปีเวสันแต่ยังไงเพื่อมาสามาเลยเสียดอกชูมาเรื่องจามเลย จะโน้เล่ไล่จีไม่ตอแต่บอกไปเลยกายทำไม่ซะปีจ่ายตัวจ้าไหมวันตาเจนเชิงจะโน้ดูกะทำไม่เห็นมาซะไหนบุจะโน้ดูท้อแค่ใจยามาดีมีมาปาลาลูมีมีจ่าเลยเห็นเสียดอแม่พี่เดนี่ยามมาเมียกะปามลูละมาดีมีกะไม่มาตาปีตาสาวเพียวสุดเด็ดก็มองชัวตอมลูแล้วจงมาเกวมาดีมีเสียดูดูแม่มาทำไหนมาสูลูแล้วอยู่จ้ามลูลาจ้าถ้าพอดอมองจะทำให้ดูเยี่ยเช่มาจ้าบุบุละ
Tima Paglika to a teacher song a shago matiming omire. Mamami, Jo Matiga the day, Waso can be got a town, adding we yai palomelo say good hadley. Tibi women outside women, party do women, sweet de lome. Now you do a geni reboche. No nibal, would a cap your own with angel yai, gong in gamma for some which we will tame so, and maybe pinny yamala. Pato, cause no good dominitala. With the danger of ya, ticket palolo yamaro. Atashu chow you may shime. Golonga, gumalobe, do an angajata mota, lolo yamla, Josa Mankato be ye. Who a genugale, mine, we ya chi chami jamatati ba me ye. Conze no tate, two bate jamapara chani awe. Genotule to manes sepiro saka and your bomani robu. Sato, pakang samalibia. Titica the nanes samaga, dakamu bikele, lugua, pia. But do us send that kayamale. Genola go yonjiba bikele, dinili, piai. Pikele and yonaga see you at the tabi. Madimian got cheap yanivi. Genoga, Pikelina, Madimian go jibi or did a good one that down with Kayame. The tapia but do a pick camale, mamma. Oh, mahobum hobo. Daro, minonia, really, but do a san camale. Genoga or piamelu is his ebe, genola go shombida. Tania my shadene. A queen on the cooker at the nejin yanigua. Chow yin, luya yin, mean pite, guy, song pita. Cookado, ying up, break that pia like lano. Big up with some pia medilla. Sasato. Now the gong shen pan me san luyo, ma piapula. Long one ma pianai mu paikali. Now go pan mu change our ma. Biro miosura and yin need the day that I want mopu. A medi you biro trapi, doka gua ma piapu. Paikali mianaga shall di say lo the sate wasa ya the lobby. Madimia male si di can can trim ya bianaga. Madame da piani shari. Geno ya lago yongji the lo. A medi ya sangole. Yongji jasama. Long one ma pianai mu paikali. Now go pan mu change our ma. Biro miosura and yin need the day that I want mopu. A medi you be trapi, doka gua ma piapau. Paglimia naga shall di say long to sate wasa ya the lobby. Madimia male seeking can trim ya pianaga madamata piani shari. Geno ya lago, yongji the lo, a medi a swangule, yongji jazama. Gagwe, ngamango mamami a queen to kubi me. With the danger yang, we don't know gong can be. Sweet hoggo den down me me penile. Ha! Mamami, the gay pua labia. Ugwe, the game a gaw, gay the ya, gadi beaver, hobila. Paglimia naga, shonly a pupia dore. Lobia, daso sam, be a medi oo. Dabi met don't jadom be near the chepe piamino seato. Genola got the chesso in long now be dava. Paglia a medi go, bazaman won't be raw. Genone, water pian a guama shan like danny, genole the nago, chito mountain like day. The gelumia a medi masanke, genola tene, the beji pikely, at that triarama vala. Geno the dama did the jane lounge don't band on chimu machirabo. Go immune better cabio. Omely. Canaja, Mialong may lie me the genoga. Madimi, a susuwa or danja, Mialong punching like day. Pikeliga, down down jay, Mialong, make nibi mele. Do gumbo ma, do isam yaga, do yam yanabo. The do you see jalia. Molly, payabia, Pikeli gango mandabi. Geno le say tea guys up here, Pikeli tango pidami, eh. Pikeliga, down down jalia, do gama, do you le season nibari. Cucuto, pullulule dali. Chung Molly do go to run him, Harito, by Pikeli. Tozi, Geno Pikeli Nico shall la parore. Aroma, meme ya would to cook your jana, Lucano shang la jare. Pajileha, ha, meow meowji. Odo, young majima, the Nadayaji nevala. Do you regale menebu he? The Naza way, meow pausana galica, to me can go to a pepiro, the quigwini oni shari. Sato, Sato, Pikeli, me pama pibano. Mamma pibao, Sato ye. Do rega papa pie. He he, ni wang, the demon libaneo. Geno shim piabame. Geno pianai de jizan ha, minko womatibe. Abo de ganga chanti ni de. Yang ma jigu, mambi. Miao duri, minboko, si cha la ragua. He? That dazo siato, let de yitane, a medi ngon talu. Geno go, ma alma pianai na bono. Ho de, a medi ya zwen yi tao. Minko ji guen dora lu, geno yu sari. He? Dazo ye. Minu a medi jiga, da ting da nami bono kukoto. Ho de mi? Geno lu mo su jo miya za dobi ye. Jizan guin ang suan yi shi amatibe. Ta jang, da ting tai dene sui ma ma bibu. Nene li ma apio ma kamala. Kukutu ye, da ne di miyao di ne miyao bos na liu bulu lo jamale. Shuge ya ma po ma ma miye. Di amatibe ani dene sha lai la la bari weha. Miyao di ji gu bai kli ka tanbi lakang. Miyao bao li gu ma di miyang ka ba yue lakang. Piange ja wa do di. Kukutu, nienu ma ta da mi le shi ya ma po. Di miyao kli gu e ma mui taing gao me. Minka yigata kanai mwibo, anezong lunu nwanu tai, mwiyama, la ta lao be shi di ra.
ใช่ไหมเด้อชุกามยาคลิ้วตานาลูกบ้าตู้มีเงินเนี่ยตีกุ้ยกุ้ยยาตาจุดูมาตาหุ่นเสียหมดละฉันนึกว่าไม่ได้มีเงินสนาโก้ค่าคดีลงสั่งเจ้าไม่ใช่ตัวพี่ปียากะก้าวเนี่ยสูรีมาพิวเวเนี่ยเข้ามาใส่ตานีบารีไปกลีอะไรมียาเกย์สาวก็ใส่เหมือนสาวบ้าบุตู้ใส่เหมือนสาวนี่ยากะตู้เอ็นดามพิวเวเกย์สาวเองแม่มาเมียก็ดีดีบารีเนาะสุดท้ายก็งูยี่ต้องเนี่ยเต็นดามุกดีเลยนิ่งอ่ะง่ามเอาเยี่ยมาให้นิ่งก้าวมึงอ่
yang tiada dalu lari. Sejauh ini, wajah kembali ke masanya dia uno. Hei, pakai lipah le. Jaga awak kau mulu lah. Ah, masuk yang jawab ni. Wajah kembali kalau kau dia cai metalai jawab. Masanya maka anda yang nyalah bare. Terus pada sana jawab si. Tujuh, piu siapa? Ha, sozi bala ha lah lah. Muka kisah kau patut dilihat. Kau mahu kalau sejauh piu lama we. Siapa tu pakai yo sendiri pecah bila? Jenuh ka angguy ya setuju pung terdahne baikali ko pungji lade. Baikali ka jenuh kosa. Benne mila dale soji ya. Setu surah ka mabain cenang mijai bau ya. Cenang ka jini do biar masuklu tene. Wanda marip ya jenuh ka le teringkau meja jenah bawe. Aku le tering tu kupa jenuh. So bau. Jenuh do joshi ensi dulu mila kansa ama boma mi bau. Dulu setu ye. Teni ka mian da tuai ne puasa tiaw ne tuide. Papa sahle soji ya. Kumiau lu lupa siapa ye? Cuma amat jitu temui tu luchen terapi. Jangan mami mian sesam siwa soji ya. Kumiau ni sekarang mbiar ya. Temui tu khusi bersiwa re. Mima terasa luma kedi dia. Jangan kaki dia longgo longso amat tambu thaya bari. Raja siapa tu kita bo? Kuka jauh ni tu beha si bu biar tu siapa ma bo? Tua belau bi ma mulu rong bia. Telu pagi liya. Lalu kau kumiau tak asal tu bu kau ne. Nanya jata kau luchen nare. Cuma mesti seingat, nanti pun marah dia. Nampi kaku tu lor eh. Nanti, hoho lah saja mah. Payah, tu balap ya mi. Mesti mereka guna petai, angin mereka petai muka asal rumah saudara. Hoho deh mama mi, nanti dia, kau mahu kata tinggi pun mah, biro seingat tercari mahu. Kepio, betul yang mana? Oh, ajuri mama dah kau eh. Nanti biro tu yang mahu mahu lagi kau tu ye. Kerisi lo mah yang musuh kau kau ajuri petai mah. Dia amnya kalian lo mampu. Kau mahu mana pihak naib ini lo jamle? Oh, kuku tu ye thaga luar bare, siapa yang tahu bo? Lengke deh sih nengi kata tu mah biok deh sekau cenoh jayang lari. Cenoh kagati bi thaya ra. Mima tersalu mah kagati deh. Cholo mima mio aten ti makan hai mau no. Tu mah kagati ka ngui tetenggo mana no. Tasyo ini puasa kudu rogo cenoh mana pihak me jang jalan me mama mi. Ii caca. Mana pihak kami yang tahu tua bolan si le. Oh, thamnya kue mama mi nali bare ya me. คนนี้ยังมีอันนี้มาคุ้มยาวจากมันแล้วมีกุศลจะมาก้าเพื่อจะกุดรอสุดทุกข์ก้าจะน้องเองอุตส่าห์เลยถ้ามุสุจอมยังจะจบไปสุราบาเวกุดรอตัวยาละวันตาบาร์เลยใช่ๆจะน้องก็ลงสามมาไม่มาสันตุพี่ก้ากันนั่นแหละตัวยันละก็ไม่ได้จูจอมพี่ก้าสตาร์เจ้าเป็นคนกูเทปไปเลยเจสตาร์เจ้าก้าวหนีพี่จะน้องกูร้ายไปเกิดลากับพี่เขาไปมีมารอดจ้าฮะอันนั้นสายยาเกเรพี่ก้าวมีอ่ะ ท่านเอกสารจะมาพิจารณาพิสิกษาที่บีบาวีอาจารย์เวทจะเสียต่อช่างกงหลายนายบ้างละพี่ช่างกงที่หลายอย่างมาจะมาเรียนยังเวลาลุ่มพิจารณาบ้างพิจารณาเมื่อจะนอนเลยดีนั่นเองลงกุมเชนายบุเสียต่อพิสิโอเสียต่อยองจีฮู้ก้าวเวทเมตุเนจะนอนที่ที่สั่งใส่ด้วยบีเมตุรู้กุรันเสียสิลุ่มแม่พี่น้องวิลังยิ่งเชื่อมาบ้างพิสิกาแม่บ้างจะนอนรู้กุรันมิวมิวสันตาบีตาบ้างถ้าจะนอนลงหกบ้าง พี่สิ่งกูตุลุสเซลูจ่ายเงินหน้าเต็มปียาบุกาจะนอนหลับบ้างก้าวมิเล่ทุลุสโซยเล่จะนอนตัวช่างกงไปรอตัวจามเลยที่นี่มีอะไรตากูเช่าตัวเป็นนักพยัญญ์กงตัวเองปุ๊กก้าวไม่เข้มยาโอ้มีมีอะไรก้าวหนีบ้าไปตัวกูก็ตัวจะขายได้ตัวจามไหมแต่เนี่ยคิดจะยังก้าวตุลุก้าวไปมาปนอ่ะจะนอนสกัดจังกูตุลุยังมีนาคาช่องตัวตัวเลยกูเชื่อมาหนังเชิงสุดลุจะนอนพิจารณาเอาไหมจะนอนเสียตัวเสียป่วยกับพี่อามายุมาหมอบุแต่ยังงานไม่ยุมา ที่เราคุ้นเคยในกุโรสิจันจาบะถ้าติ้งชิดเนี่ยกิสาเวอุสาวกุโรสกากาเลเชนเนี่ยมาเดี๋ยวมีส่งเพื่อจักรเลี้ยจัตตาร์เรชาวาร์เรโตชาวาร์เรที่อะไรก็เงินเนี่ยก็ยังคงดูมันได้ดูตะเคียนถ้าในบ้านวิเชนอะไรคือยืมมาก็อยู่กับยาเพื่อเคลามติรามาลุแสดงจะน้อยยังคงไล่ยามาไล่จะน้อยตัวเองน่าจีเวต้องยังเสียดอมเนื้อเปล่าจะน้อยตัวเปลี่ยนลามาเพื่อการมิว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 เคลียช่วยกันสร้างปีซาไลปาร์โรโซจีโน่เนาะ ท่านเองจะน้องป่วยกับเราอย่างมาเลเซียเถอะจะน้องมาส่งเพื่อจะเบาอ้าอยากให้น้องเราโตจะทายไปอ้า
ง่าอยากให้น้องสุรบเล่าเลยแต่ติงงง่าร้องเปล่าแต่ติงสุรตะตองบอกเปล่าตะตองฮ่าเอาไปแต่ส่วนจะน้องไม่มาตองหนูจะไม่ปนอ๋อสอดมองกับพี่ชายนี่เลยทำไมแม่ตาวิ่งกันเลยตะคุรบีเก็บยาเสกไว้พี่ออกมาแม่เนี่ยโอ้ยกูมีเอาลายน้อยเลยรู้ไม่ใช่บุคคลทั่วไปหรือพี่ออกไปบ้าใช่จ้าบ้าเปล่าพี่ฮอริกับแม่เนี่ยจะมีเลี้ยวตาวิ่งอยู่สาวสาวช่วยมือทับไปบ้าสอดมองกับยามากูจีบีตอนตัวตัวเลย วิ่งตามเมียหน้ามุมเงินสันดาวเมียมาทารีลูนั่นไม่จีรอมาเวฉันก็ชอบเห็นกูตัวเอ็มมาเตียมาปนอ๋อมาเตียมีสกัดจังกูตัวเมียหน้าเปียตัวไม่ใช่มีไรแต่จะนกกาเว้นตายาเลยโอ้กว่ามาเตียมีอะไรตัวเมียดูกามาปีวันเนี่ยกูบาดตาเที่ยวกันทุกมาเตียจาระบ่จะนอนอะไรเขียนเล็กเขียนจะไปอะไรนาเรลจะนกกาอยากเข้ามาเอ็มมาเนียร์หรอตัวเมียหน้าจีเนียร์หรอบ่เที่ยวกันช่างไล่ปูปีวันไม่เขมีย แต่หมอบอกมาเส้นเกจาร์เองฉันก็มีรอกูชอบเขี่ยแบบยามาร์เองฉันก็มีจีการอเมริกันลาบานี่เอาไว้เนาะเสียจ้ะเขาบอกไว้แม่มามีหนูเลยฉันตายฉันก็ย้อนใจก้าวไม่รู้สิ่งกูมีเรื่อยไปสิ่งกูใจก้าวใจพอไหนเนาะก้าวไม่แม่มามีชวามากามีไม่ใช่กามไม่ใช่สิ่งกามไม่ใช่มองรักเขมียะถ้าเป็นแม่จ้ะฉันนั่นเนี่ยไปกันเลยกันมาดีมีถ้าเป็นแม่จิ๋วเจ้าอยู่เนี่ยกูก็มุ่งสู้ไปรู้จ้ะฉันก็มาอเมริกาเสียมาชีรามาเข้าด้าแต่เลยเส้
ကျွန်တော်မနေ့ပြန်ဆက်နေလိုက်လာကောင်းမယ်အဆင့်တက်လှူထားနော်ကုသရောကတဲခုကန်တစ်ခုရှိမှာကောက်ရစေတယ်ဒီတဲခုကန်ကာကာစီတက်တာရဲထမင်းဆိုင်နေလည်းနေတယ် ကားစရာကကကတောင်းနေဝေးစားတော်ကမတိကျန်ဆောင်နေတယ်ဘလောက်လဲပြထောက်900ဦးများလာကြည့်စီလုံးဆိုရင်ပြရမှာပေါ့ဗျဒက်စီစီကတက်နေရဗျမတိမြင်ကတုံတုံချီချီနဲ့လက်ကင်ပွားနဲ့ထုတ်ထားတဲ့ငွေတချို့ကိုထက်ထက်ရေးတွက်ပေးလိုက်ပါတော့တယ်ကုသရောကကျွန်တော်တို့ကိုနှုတ်ဆက်ပြီးပြန်သွားတယ်ကျွန်တော်တို့လည်းတဲခုကန်စရေးထံမှာမှတ်ပုံတဲ့အနံပြီးကြားတဲ့ငွေရှင်းချက်တို့ကိုပြုလို့ရတယ်မတိမြင်ကအခန်းကိုလှည
Tajang le tani ngase piyara pokwa. Chinadu pasan ya lai in da pri pokari wime, tibi osa ba wime, o kukutu sejai wicha mashe. Perindaka ma simi niare, shango mupia parata ka. Chinaku atone ema pio nai a sui sang lon la parore. Naudia ma chinadu dong da manima wima saima wanchi jaga, kuduro alago tang sang nimi jare. Kukutu, nangan cha tari nire inha, tanu ne sauta lai. ที่นั่นเราเดี๋ยวนี้เชียงกงมาแต่งบ่อเรือหมดละเอาใจเธอเส้นยังแต่เนี่ยสาวท้าไหนเราเดี๋ยวไปคลีกาจะนั่งกูเทนจีสามเปียชิมวันเนี่ยเสร็จทุกกะไปกูตัวนี้ไปสองพายเปียจีเดมยันเดจ้าเด็ดเด็ดใส่บ่ตัวเปียจีอะตุยูกะอ่ะเปียวมาขามูจะนั่งตัวเย่เจ้าลองสามเปียเนี่ยสกามยาเจ้าตุโรชิมวันจ่าเลยปองเซนเนี่ยเปียวเรียรอชิยาเลยเปียวชิยาเลยอ่ะจ้าไม่หาใจชิมวันแต่งยาเจ้าจะนั่งยังช้าช้าพี่อะเลย ไปคลีกาโตตามเทนไหนมูไปยาเลียบะจงนั่งตาเรกูเปียยมาพิวเนาะไปคลีลุ่มเอทิ้งเทนทุกการละกังลู่เทมาเจ้าโจกูชีไปทารินยันนานในลูกะกำมันกระทันทากะอุ้งอยู่อลีพิวพิวรักะจันโอโตอคูลอพูดตัวนั่นสเตจงนั่งชัวตาเรกูน้าพิวมีระคนละบาบะก้ามิลีจะขับยันโอโตคนละไหนไหมไกลลาจ่าเหอแค่เนอพิวงจ้าโซจันโอโตทักกว่าละเรกะข้าโอชีเดมยากะเอแกนเทมาซีวิจวา จังเกจังจ้าใหญ่ฉันนึกว่าเลี้ยงยานอุลัยขันจวยมาลู่อัดเอพิสีเรโก้ชูบีทัลลาฮันพิวยาอวสามเลโรล่ะกูจวยมานั่งงานจ้าตาเนี่ยผู้ลู่อพิวเจงเวทมาหมอยยามาอพิวเจงเวทมาเวงเวงยาลาบยาอ๋อฉันนึกว่ากล้าลู่ก็ท้าลู่ลากูตัวฉันนึกว่าวันนี้จ้าอวสามยาเพียงเล็กสั้นพิวเจนซ่าชอบพอท้าลู่มาเต็มงานเลยป้าเต็มเองจีสาบว่ารู้ในชูล่ะกูตัวก็จะนอนในไปคลีโก้จีเจเดลู่แบบพิวยามาเวสเตอร์ จันนรุ่มยามาเช่นเช่นเราใจตะลุนนี้ลุซ่าลุยาเลยนายงานจ้าตาเรนเน่ด้วยมาจ้ารอกู้เทนตีมาสู้ยาเลยเปียลูท้าส่วนจันนรุ่มกับลูกว่าสายหามาเลยเชื่อเลยกระรองใต้ปองใจประสูนในส่วนมะก้าวลาเสียจ่อวิดีโอมินเดมิลีรีมาด้วยบุเอชจีเลยอ๋อนายงานจ้าตาดื่นด้วยเรนเนียเอาเปียวเราแต่หนุ่ยเนี่ยเศร้าทายเนียมาไม่หกตาอวสานเจ้ามีมาเปียวเจมุสัยนายมาตีมีงาโชคมาปีเก็บบาบุขมีเปียวเราเนี่ยจันนรุ่มมาไม่เชียว
Tari mawet lo mayang yang le ni ba si rop ya. O kuku tu ka le ta makha pao. Shango ma ahang te sa inu shi de sha wei ra po. Si da nari po la ji yam yin. Ahang te re ate wei ro pa pi ma mu lo le yin. Ke ba bia. Ma shi le ni ba si ro. Pi ba re. Ka ba le ki te re rao. Chong da lu. Wa sa ni cha wei bia. Ke chen mi shi u toa cha ya a. Ta so yin ka ba le ki te kong yu si ya po. Chano tu te gu gan tu ma thwa kwa ke cha re. Chano ka pa la re siya to. La pa khan te re ka ji da sen go pala paong pe ka liya tu ya re. ก้ามิวซาโกจันโนมติโตเลลูชันตามยาตาซีไนเนก้ามิวซาเวเสร็จเชี่ยงจวบะเสียกรอเนกูบายคลีนอกแค่มาไทยมาอีเซนยันยอนีเดซูพาไทยกงจิกาจันโนตัวใหญ่ตัดทีพิลโลเซโกนูจ้าเซวารีเคซาปิลูวาโรจงนั่งชัวโกกาดซีเวบิโรเปียเมช่วยทอกเอ็นเชียวก้ายันยามเมเฮกุโกบายช่วยทอกมาต่อมันมันมีอุกเวจันโนตัวตรงเยกูบายเซกูมิอาโกเตซางเยกากลีกาเตยเยเยพิลวานีวารี จันโนโตตรงเยกูวันเซกูมิอาโกเตซางเยกากลีกาเตยเยเยพิลวานีวารีตอเรงเซนยิงจะกวาดตะคุชิตาจีตะลงเชวเอกากลีกาจะตัวเรตานายตันบิอาเมียเปียพิลูทาร์เรเชนซิวมิอาโกตัวเรกูโกโตพิโอรามันเนเชนตะโตคานาเวกูตัวกากาตะกาโกพุนเซงกาจันโนโตพิตะกามิอาโกลาพุนเปียวารีกูตัวพุนเปียกาจันโนโตเลเซนตะเมมเชมาบุชาวปิเซียโตตะกาเปชิคลาวตะคุโกเนไลเต มาจามีลูดิเอาชาวลาบิโรตะกาเพื่อนไปเลยกูตัวเขาเนี่ยพิจารุจันโนตัวไล่เขยจ่าเลยอาการเรื่องของยาวเชลาจ่าปารอเลยที่สติมาทันจ่าวเสียต่ออีสันยันยอเร่สู้พากงทุดูจิมยากาจันโนตัวกูมยากูเนี่ยมีเอาเงินตัวสิเลยไปคลีกาเซียนในเจวีมาจามีนั่งเงินจ่าตาหน้าอุทลากาจันโนตัวเชื่อมาเงินทันจ่าเลยตัวเบลเลสการีกูน่าเลยบิโรตันเปียนพิอันไหนตัวมากูตัวเราจะอุเจวีกูตัวเราก้าวตาเปียนไปเลย ที่กับปกติการมีมาโมโซริสิกาทุกท่านสัมผัสสิ่งเรื่องเจ้าตู้ตีปีรอเตยใส่เงินสาวารีเดชจะจะเย็บสิ่งอากุสันจีพิอาสิเดชลูกบ้านสันต์ป้าใจงูจะขาดชีวาลูกพี่พี่อะไรป้ากูตัวกูตัวก้าวตาเปลี่ยนปีต่อทุกปกติการเขาจะเงี้ยใส่จ้าวสิ่งชัดเจนชีวาไม่เดชจะนู้ดูกูมีใจคันจึงอุกข้อสังเกตจ้าเลยว่าสวยเก่งไปเลยช่างลูกชายมองลากูตัวสันต์ขันลูกการอารมณ์เว็บพี่มาบ้าใส่มาปุ๊บวันเสียต่อ มีใจแค่หน้าสูเรเนี่ยก็มีมีอาเพียอาการในลิ้นเช่นนี้เราตัวใหญ่ขณะนั้นมาตั้งคงจะคุ้มใช่ไหมจู่มาเจอกูทุบยานไหลปัสยาต่อป้าวานในทุกทารีจู่มาเจอกูเพื่อนจีนตัวแดงโดนพี่ในใจปีรอป้าวานพิวพี่เปลี่ยนทุกการตั้งคงลีบอตัวเจเน่ทุบปกุจิกาไอเทกับยังดูตั้งแต่แรกกูสวยเท่าไรก็แต่ช้าพียงตะคุทัดแต่ไหลลูกไอหน้าป้าพี่ลูกทัดสยามเลยไซเลนซาลิสยาตัวใหญ่อาจารย์ได้กลุ่ยยาบอตุนเนตเตปีอาจารย์ได้มาทับบุ พี่อันเสียทุบปกุจิกาจะส่งตัวยากูพิจารณาเปลี่ยนยาตัวก้าบตาเปลี่ยนไปเลยจีต้องเต้าเปลี่ยนไปเลยเสียตัวเองต้องเต้าจะมาที่พี่สีบ้ามันเปลี่ยนชัดเจนวิธีบ้าไม่เลยอาการตะการลงเลยใจเสียงยันต์ในบ้าตัวเองทั้งนี้มันมีเวทุกข์ในตาเห็นตาสามีตัวตัวเลยฉันนั่งกะวิวัยตัวเลยป่าวพิวยาใช้ส่วนนักกูตาจีจันพี่ตัวบงบ่อเลยพี่ตัวเลยอเมริกาเราพามันพี่ปุ๊บจันโอตุมีตาสูบยงกะในยุ่งใช่ไหมจ๊ะ ฉันเอากาดิลูสันต์ตาหมอบุฉันเอาตัวไปจีเอไปซะมาอเมริกงงค้างไปรอนั่นลองพิวเนลูกกบพิจิราพยาคุณตัวฉันเอาสกาวกบพิจิราพยาจีอย่างตัวไปซะห้องตาพิจตัวจ่าเลยลิซ่าแอนโอซาจีจ่าเลยฉันเอากาลูเชงกอลีเอขณะจ่ามาน่าจะเช่นเมื่อปีพิจิกันไหลไปเลยแอนเปอร์อเมริกเป็นป้าวพิวกะลีมาลุ่นเซนสูบีตัวต่อเลยอเมริกมารับปงมาพิจิบุไปกลีกาอินทรีเมซามีวันตาอุ้มยูนี่เลยซะจุยอเมริกอสันพิจิราพยาคุณตัวเย สัญญาเงินจะเต็งต้องท้าวก้าวหนีไปเนาะอาเซียกระโหลกเลยจะโน้ตยังลงป่าเราไม่ยุ่งจีบุละมาดีมีเงินสกามันต่อเลยสักครู่เชื่อมีว่าที่สกามีพี่ยังไม่เต็งต่อมันจะโน้นาเลยไรลูกที่จะเปลี่ยนจะโน้ตวงเงินอยู่บ่เวจันนอร์อะมันรอบ้านเนี่ยจะโน้ตรู้เอ็นดรียาญาณีซะมามาม่าเมียนอแค่ตัวยาบีสัตว์พี่รำมันเนี่ยมาม่าเมียขนาดเวสเซาชาร์ลไม่เอาสาวสร้างไรป่ะเดียวที่เกเรมาเราจูอเมจิลูทูซันเนี่ยจะซีมีมาอาสาวเนี่ยชิเมโซญาเอ มาเดี๋ยวมีโอกาสเช่าเช่นเจ้าส่วนอีพีสี่วิทย์ทวีในเราเด้ทีนี้มาอีจีลาบีทุกสิ่งปกติการจะส่งตัวยาเปลี่ยนเปลี่ยนยากูตัวก็พัฒนาเปลี่ยนไปเลยแต่ที่จะอ้างกันในตอนนี้เพื่อความเปลี่ยนมาเลยจะน้องเช่นเช่นนี้จะมาเดี๋ยวมีการเปลี่ยนเปลี่ยนอุดรแต่ในปีวันสุมาพัฒนาในเปลี่ยนเปลี่ยนบ่ไม่ปูเปลี่ยนเปลี่ยนลูตาเปลี่ยนเลยมาเดี๋ยวมีพี่สกาวก็ไม่ได้ใช้ไปไหมแต่เราอีจีนี่จะมาเงียบไปยังไม่เต็มลูตาเงียบนี
กูตัวก็ไม่ได้มีสกังกูเปลี่ยนเปลี่ยวใจเลยเด้ใช่ชาวบ้านเลยมือจะต้องทับไปบ้างไหมเด้ปกติก็จีมาเลยเปลี่ยวเสียจีจะเล็กกูอาจารย์ใจกระยาตัดเส้นลายไปฉันนั่นดูอารมณ์แบบกูเปลี่ยวใจกันพับอยู่อะไรกูตัวน้องสองจะเจนูเปลี่ยวใจจ้าวะแต่ระหว่างนี้แล้วเนี่ยมันยากบ้านเนาะอาการจะกูลองกันอาจารย์แต่ไม่ใจอยากคำนั้นได้สิตัวเลยฉันนั่นก็อาจารย์ช่วยยันไปไม่ยอมในบ้านเลยที่ชาเชียงยูปิดตาละพยายามจะอย่าเอามาเจอกันเลยกูมาไม่เ
sorry so the saga tam yata, now song chan and shari. Ayong jori yodia, tong tang tabi, shinema hala hilin di pituari. Gueji dore amadine etu, piagwe dore, winna tinga imabama. Sado, say them a jama nobia, was it can be chandi emola. Ho dawe siato ye, the kuma, the kubobia. Pagalia the ribi than a good roya tai don then, yolin jago bialin shendan lazide. E ho dawe gua. Madimin say them a jane o, was it can be, tasan jaume. Tilona was it can be go sugar, go to the topo gojigo, piabiane. Bogojiga, pisigo kanji bureau, time in nibon yare. A tanjama go to rock upure. Sado. To Santa Bao made it, Chiluay not a thing be made it. Oh, the happy one that worried all. Santa Marshe, Sama. Timmy might take an essay into Shigabe, Yau Jabio Jingomi Yau. Get us in general, Pukun Bula Domino. Call me. So soga, diamond, don't chow dog boma, then I barry. To Bogojiga, Pionship and a genie chain if you chapiane. Cut all a denny at the worst way can bake a lima. Cheated out the name in worst way can bake the soma. Timwa Lins and Dari. จะโน้ตเย่เมียวเลนเจ้ช่วยดองจีกาจีลีดองเอาไว้เปลี่ยนตัวเก็บบาบีจะโน้ตเลสเซียลาซามีได้แค่เดือนมามีบอกกูเปลี่ยนตัวเคจารีตัวเราวันนี้บารีเดตัวเราตั้งบิลล์สมุทรทงการในงานมิวมาที่เปลี่ยนสีมิวอาทิตย์ดำมุชีบารีเดน้าอยากเห็นเลสเซียตัวบารีตัวบาบีบีตัวบาบีจะโน้ตเซียจ้าบาบีโอ้ถ้าจะกูตัวจะมารู้กันจะไหนจะกันในที่กูจะกูจะกันไล่ลาบีเปลี่ยนสีบารีสุระตัวที่ยังไงเช่น อาตีอาบอสิอากระโดดจะน้อยยาวเฉยไหมตัวกูเปลี่ยนไปเอาสาวถ้าส่วนกูตัวเองจะมารู้มาเปลี่ยนสีเลยสองช่องเงียบไปจะมารู้คิดตัวเปลี่ยนสีให้คลีรอตัวกูยินไหนมาก้ามุลายไม่จีซ่ามาล่าเช่มาเต็มเนี่ยกว่าเมียบงการและพิ้งกาลาอันตัวบาร์เอตัวโตฮ่าอาณาเสียบยาตัวกาทำอยู่ขณะจมูกเลยแต่เปลี่ยนรูปส่วนเลยจีซ่าบูรังเปลี่ยนหัวเต้าเนี่ยบยาเช่นกงแขนลูกเปลี่ยนแขนยาตัวลุ่มยูริกันใจดำมาพูเลยจะน้อยตัวเปลี่ยนมีลูกจีซ
ฉันนึกว่าน้าสาวมีเงินจ่ายพี่เนี่ยมีไรเจ๊หลังเสียชีวิตแต่หมอบอกที่เต็มไปบ้างไหมเฮ้กูไม่จะไหนกูขมยาพี่มาละนี่รอนี่รอพี่มาเอาเงินบุษราเนี่ยเล่นมาจีรุตัวป่วยซาตัวยาเสียแต่กูที่เชื่อหน้าเลยลายพิมพ์ไอ้กาซีกาเต็กโกแกงกูตาเปลี่ยนแค่จ้าบ้าจอดเองเต็กโกแกงกูเปลี่ยนเอาแต่มาเต็มยามาไม่ยิ่งมาเที่ยนนอนบุแต่ช่วงช่วงนี้งูจุ้ยเจ็บไปเบ็ดนายมาเลยกว่าชามาลาลูกจีราไปไม่ยากเลยเอเชียบอป้าป้าพี่เลยเอเชียหัวละเอเชียมาบุกตบีเอช่วงต่อเอช่วงหัวเตะหัวเตะจะนอนส่วนเลยช่วยทอกูเต็นท้องมันใส่กูจีเปียกขี้ยาไปปอบยาที่ไม่ยากอยู่กันเลยแต่มาถ้าท่านนี่บ่าวท่านไม่จำเป็นอะไรอ๋อตอนที่จู่มาจีอตุจีกูไปยาอะไรเลยพี่ไม่พี่มันเนี่ยไม่พี่ดีมันมันพี่น้องก็ตบีเฮ้ยเมื่อตู้ลูกมันพี่ไหนกว่าจะน้องมาขนาดบุเมื่อชีมาไปพักเลี้ยวสามพี่แค่รำหัวละจะน้องจะกาท้าพันไล่ตาเนี่ยเด็กกูแกไปเชิญสตีนเนี่ยลูดสู้กันอาการจึงงูอาพี่วันก็พี่ดูพี่ได้จีเนี่ยส่งเสียงกูชอบคุยนี่เลยพอพี่ลูเลยพี่ตะโกนลาลูละจะน้องไม่จังเด็กกูแกไปเชิญกันสู้สู้กันขมยาลูแค่ไหนกันไม่มาแต่เนี่ยจ้าจ้าลูออนไลน์แต่จ้าลูแต่เลยสั่งยองกันจ้าลูไปรอเวียนยานี่ร้านลาลูเที่ยวบ้านยาฉันเอาตัวมางูอาแต่เชียร์ตั้งเกย์ยาวไปไอพี่แมงกูเชื่อพี่ยาเลยอีพี่เลี้ยมยาสกามยาอาบีเมฆมยาโรเอ็มอบุได้คู่กันสุราเลยทบบ่าวจ้าบ่าวมาตีมีเงินจ้าตัวเฉยเว้ยไปกันเลยกับฉันกูมีลาเลยสุดชัวร์มาจีกันงูเกย์สันเชื่อเชื่อเนี่ยสองท้ายเองถึงแกปีไหนตั้งยังปีเดียวไปกันเลยฉันกูเรียนมอบีเมฆฉันเอาพากันอุเทปีเอ็ดด้วยจงแต่ยังเชื่อบุเร่แต่เนี่ยมาฉันเอาเนี่ยพากันอุเทปีฮะชัวร์มากูไม่ลายันตรวจทักเขี้ยจ้าเลยหนูก็ลามูรู้ดันออกมาเปลี่ยนไปอภิสิ่งเหล่านี้ติดตัวจามาตาของตัวมาปนอถ้าพอตายแต่เป็นสิ่งเหล่านี้สูบีเรื่องมาตามูสูตาของส่งแต่จามาปอแต่เป็นชาวตัวมีอะไรเลยตัวด้วยสูงอย่างไรกว่าเฮ้ยพับพี่ลุงเลยพี่เป๋ตัวมีหลังแต่เดลีกว่าพี่เป๋หูตังกระดงมามีกูเรื่องอุตันนี่ว่าละฮะลายตัวจี้ยาวฉันดูตาพายเอาสีตัวจ่าเลยค่ะตายยังกันหลังปีตากว่าตัวที่ยาวปออภิจิรุไม่ใช่หรอ
จันโอโตเลยมีแต่มีต่างกันตรงที่ประมาณวันจันทร์ก็จีจ้าเชียเหตุใดหัวช่องบกจีจันสิ่งสิ่งส่วนนี้มีหลงว่าไม่อยากพูมีกูใหญ่ด่าเราไม่เชื่อทุ่งสามาเวเขาเดินออกไปตั้งแต่เราลงเปล่าหน้าเราที่ช่องบกกับบาลูมีมาเสียมีกูไม่ใหญ่ด่าเลยพากันอุตเตปิกาจันโอเยมีกูพิจารณาไม่พูดหรอกเวช่องบกกูตาและนับพันในพิเศษชาในบาร์เลยด้วยวิธีด้วยวิกาอภิรุกังเอาหน้าเวบาลัยยิ่งพิบาลัยที่มาจีเลยกว่าจูอุเร เจ้าก้าอุเรก้าอุปยาวเตะที่อุก้าอุปชูอะไรอุปชูก็ตาคุยจีจันฉันเอาเลยแล้วก้าอุปชูก็นิสัยยาเจ้าตัวตะกูมาเต็มไปแต่ชาเจ้าตัวเบียดอาทุกคุยจีเลยเจ้าอุปชูก็มาคุยเบาฮะอภัยอุก้าเจ้าแค่จะดามานีว่าละฉันเอาเรโก้คุยเปียยาลีลงสลองคุยตอนไหนเพื่อทาบลูตบอลเลยแม่ท่าตาอะไรชูมาตีลูกคอเลยตุ้งชี้เนี่ยเนี่ยมามีกันเนี่ยมีก็พี่บอสิเดชันจีกันโลตันนับปีเรลุเลยพี่ไหนเนี่ย มีเนี่ยเราถ่ายได้มันจะมีอะไรปีนาบอกว่าเอ๊ะถ้าส่วนพี่ๆส่งท่าบอกท่านเนี่ยเขาลงมาตีตอนนั้นเนี่ยพี่ลงมาตีเลยมองโซจีพี่ปูนั่นไม่จีตัวอย่างอะเดี๋ยวเราเนี่ยกูจะไปช่วยมาบอกตาจะไปเอ๊ะที่แท้ดามูสิยังลบผู้พี่ๆมาใส่กูสิเรกว่าพี่วางพี่ๆเมียนผู้มองโซจีอุปเอาไปหาอากูลบไปช่วยมาตียากเก็บไว้ฮ่าฮ่าล่ะพี่ๆเอรีอูจีอ๋อเอรีอันมาตีก็เมียนผู้ว่า สยามสันต์ตะเพื่อการตุ้งเงี้ยเจนเลดมาจีจะอุกุลและสังปีเกเรกว่าฮับยาอภูบ่าวปีอะไรฉันต้องการลุงเงี้ยปีตาสอนนำโยตาตาสายเยี่ยมีเราพากันอุตเตปิกาเจนาสาพยองเนี่ยตาคงอยู่ยากไม่เกะกูจูมาต้องไม่เอ็มยาจูจะกูสาพยองเนี่ยลุงโยที่เอ็มเจมิวและสังปีระหามอสูกานุเยตันเชปีจะใส่บ่ตายทับเพื่อกูอยากไปสิกูโยอภัยตุ้มยาวปีมาละทับบ่ตายเดามาดูจันปีมา ตอนแต่ยังตะลุงมาตีเลยลูกสาวเขาเนี่ยตู้ลำมาบ่ฉันเอาหัวทุ่งเสงาเงินนู่นตีตัวไอ้เจ้าพี่โลแต่ปู่เนี่ยพี่สิ่งต้องช้ามือกูปอบปอดแต่เนี่ยชี้แกมีเลยฉันก็ไม่มีกูแรงจงดูแกเลยค่ะเว้ยน้าก็เก่าเปล่าไล่พี่โลชักไปลีลีพี่แกยาเลยคนละบ้าปู่เนี่ยพี่เอฉันเอาตัวกับเจ้านายอยู่เพียงแค่ไว้มีอาสาช่วยแกยาเลยเว้ยก่อนเนี่ยทำไมจะเนี่ยเป็นซาจ้าอุโบสถ์อะไรตาบ่อุโบสถ์เราเว้ยก้ามาสีเนี่ยเชื่อใจไม
ยังตาก้าเกะกูยาวเตะขามาหรอเฮ้ยมาที่เมียที่ก้าเสียมาละถ้าจุดจุดจงนั้นยาวยาวเตะก้าไปหาตีตาไปเจ้าเวียนเสียชีลุตัวรบตาชอบเปียเนี่ยเฮ้ยไม่เป็นตามมาหมดเลยชอบเปียเลยโอ้แม่เสียมิวเรียวตรียาลุอาเปียมาม่าเมียเลยลารงงาจุดจุดเปียโนตะเกวดเปียเนี่ยปีรอไอ้มาจันรู้เสียตะเป็นเนี่ยเอาเทย์เฮ้ยตาไปกว่าจันรู้จุดมาใช้ยี่เปียวยี่เนี่ยไม่ไล่ผู้เนี่ยก็ตีเล่นตาไหนมาเลยกว่าโอ้เจ้ามาไล่ผู้สวยมาไล่ผู้
ปลุมาพี่ไม่อะไรสมัติมีปีไรเตะกากันเนี่ยจันทร์ตัวจงนั้นชอบกูพียงแก่ใจสุดที่จันทร์ตัวข้าบ้าไปพาพี่ลูเล่ไปคลีเย่แต่ช่างลงตัวข้ามีอะไรนะตัวข้าปีเราบ้าไปแม่เดียวยองปีเราเชิงว่าเปลี่ยนช่วยทั่วกูวิ่งอาตองเนี่ยเต็มมีอาชาตองไม่รู้ชัวร์กันละตายอยู่ชัวร์กันละสุดที่กูไม่พี่แต่สนาสอนเราไปคลีเย่กูเล่เจงมือมีเอาตีไปเนี่ยช่วยเวสาบุปผาม้าเซมกูบ้านเนี่ยจงนั้นชอบว่ามากายะใครมีจันทร์ตัวเส้นแก่ใจ ชัวร์ที่มาเมียตะกังกูไปเลยจันทร์ตัวกูมีหนี้ตัวกาลูกพี่จีสอดมาฮะเสร็จทุกทุกอย่างแล้วบีล่ะวันตาเลยตาบีมามามีอ๋อตัวก็มองอยู่กูเสียตัวเลยสอดจีเสร็จทุกอย่างไปกันตั้งลีบีบ่าวจันทร์ตัวอันเดียบีสีตัวเลยกว่าสอดจีอาศัยมาเก่ามาอ๋อบีฮะฮะบีอ่ะอดีตเป็นไม่ใช่ละเจ้ากูยังมาช่างบีมาเอาเมียบุพเพสีเดียบอยู่ไรช่วงยังมาแล้วบีมามามีเราเวรีเนี่ยตัวตุ้ยมีอยู่ชัวร์ต่อปุ่นทามหมดละไปรู้เลยบีเสียตัวยา เจ้าตายอเมริกาเชิงงูแต่ยาวนะวิ่งนั่งเต็งยากเก็บไม่หมดละเฮ้ยอังบานอยู่ที่จะก้าวไม่ประตูเปล่าหรอประตูเสียมาเลยฮอร์ริซอลจะมาโกรายเพื่อจะขอลาตาเลยเจ้าตาพิสิบยังไปมาละมือแต่เต็งก็ไปมาละเปล่าเจ้าเสียนพิสิบยังเสียงอังบานอยู่มีตาพิสิบมาไหมถ้าเป็นแม่อเมริกาเขาโลจีพิมาแค่ไม่กี่ตัวไปชมมาจะนั่งรู้เรื่องเสียงชงเนี่ยโอ้ไม่ยอมบุบยานลงมาไม่ยอมบุทุเรียนชอบไปมาลูดสูบีลานิจ่ายที่จะจีไรเตะก้าช่วยเท่าเย่ มีบางอย่างในสื่อมีดสูบไปเป็นไม่เล่ไปคลีสุดเลยก้าวงาตมีโลก็นอนกันงงงงาตอนในเป่าปีชูมาลีบาลเลยนะฮะนี่ก็ใช้กันสักเพียงไหมอเมริกาจังเพียบบอลอะไรจะเอาเมียตาไม่ดีปากกาตัวเองเช่นนี้มาก้าวดอมิโมไปคลีเนี่ยจะนั่งเล่นลายแรงกูเปลี่ยนยามาเลยพี่ฮิฮิพี่ฮะเมย์มาม่าเมียสิยาก็มองชาวตาไอชาวพี่ฮิไปคลีที่นี่ก็มาก้าวมาละประเดี๋ยวเมียเชนเราอยู่ที่มาเลยจะมาเรียนเช่นกันนี้แสดงก้าวเมียสาวกูเต้นสับปีต่อมาเพียบไป
Aku lumiu abinasa netral lecik sumya cita marishin.